ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। একটি দুর্ঘটনায় সারা জীবনের কান্না। প্রিয় সংগঠন ব্লাডম্যান শ্রীমঙ্গল অ্যাম্বুলেন্সের সেবা সার্ভিস আজ থেকে বন্ধ হয়ে গেল। কারণ ব্লাডম্যান শ্রীমঙ্গল অ্যাম্বুলেন্সের সেবা সার্ভিসের ড্রাইভার ভাই আজকে বৃহস্পতিবার 16ই নভেম্বর শ্রীমঙ্গল আসার পথে ব্রাহ্মণবাড়িয়া নামক স্থানে সড়ক দুর্ঘটনায় নিহত হলেন। তো সবাই তাইনর লাগি দোয়া করবা, আর যাতে জান্নাত নসিব হয় তাইনর। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। জানা গেছে তাইনর লগে আরোজন আছলা, উনিও আহত আছইন। তে উনার লাগিও সবাই দোয়া করবেন, যাতে তাইন সুস্থ অইয়া হয়তো আইতা পারইন। আর নিহত ড্রাইভারের নাম মোহাম্মদ মৃত খালেক মিয়া। আর শ্রীমঙ্গল দক্ষিণ মুসলিমবাগ তাইনর বাড়ি। তারেক ভাইর ছোট ভাই তিনি, আমরা যতখান জানছি। তো যারা অ্যাম্বুলেন্স চালাইন, আসলেও তারা খুব জীবনের বাজি রাখিয়া তারা চালাইন অ্যাম্বুলেন্স, এটা তো সত্যও। এখানে অ্যাম্বুলেন্সের ড্রাইভার ভাই অকল দেখছি আমরা সবসময় তারা রুগীরে নিয়া, যাতে একটা রুগীরে বাঁচাইবার লাগি তারা অনেক সময় টানিয়া যাইন। আসলে এটাও একটু দুঃখজনক। তো যারা গাড়ি চালাইবা, সবাই একটু সতর্ক করি চালাইবা। আর তাইনর লাগি দোয়া করবা, যাতে তাইনর বেহেস্ত নসিব হয়। আল্লায় তাইনরে, তাইনর জীবনর গুনাহ মাফ করিয়া তাইনরে বেহেস্ত দান করতা। আর সবাই তাইনর লাগি দোয়া করবা। আর যেইন